หน้าที่ต้องเฮ็ดคือการสร้างบุญ คันสิเที่ยวทางเวิ้ง ทางเวิ้งว้าง ทางกว้าง ทางไกล คันสิเปรียบก็คือท่งกุลา บุรีรัมย์ก็มีส่วนหนึ่งเป็นท่งกุลา สุรินทร์ ร้อยเอ็ด มหาสารคาม ท่งกุลามันเวิ้งว้าง ตั้งแต่สมัยก่อนมันสิบ่มีต้นยูคาดอก สมัยซุมื้อมีต้นยูคา มีกกไม้มาปลูกเอาทีหลัง คันสิเที่ยวทางเวิ้งว้าง ทางกว้าง ทางไกล เห็นแต่ฟ้าจดดินนี่ โยมสิเฮ็ดจั่งใด มันจำเป็นต้องไปฟากนั่น สิตื่นขึ้นแล้วย่างโลดตายเด้นั่น คนมีปัญญาเขาต้องหาห่อข้าว หาคันฮ่ม หากะบังน้ำ โบราณเพิ่นจึงเตือน คันสิเที่ยวทางเวิ้งให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาที่